대선 공약, 총선 공약으로 검찰 개혁이 나오는 나라가 OECD 국가 중에 어디 있냐고요. 국방부 장관은 당연히 군인 출신이 해야 되는 걸로 알고, 법무부 장관은 당연히 검사 출신이 해야 되는 걸로 알고, 이승만 정부 때도 국방부 장관은 민간인이 했단 말이에요. 너무너무 당연한 일들을 부자연스럽게 받아들이는 이제 이 현실이 빨리 극복돼야 되겠다. 장관 임명 전 몇 번 썼던 말이긴 한데 자기 예언화되었다. 이제 불쏘시개 얘기를 내가 많이 했어요. 불을 피우고 장작에 불을 붙인 역할까지는 내가 해야겠다라고 마음을 먹었고, 물론 그 전체적으로 보면 뭐 집권 세력의 오판도 있고 또 나이브함도 있었다고 생각해요. 문재인 정부의 당이건 당정청 모두가. 그런데 이제 전체 이 흐름을 잡아 나가면서 검찰권 남용에 대한 시민들의 분노, 걱정, 우려란 게 형성이 되고, 그게 1차 법안 통과하고 두 번째 합의안까지 만들어진 근본적 힘이고 형성이 됐다고 보거든요.